오늘은 간단한 양념으로 만드는 고깃집 볶음밥 레시피 알려줄게. 팬에 기름 살짝만 두르고 다진 마늘 반 스푼, 진간장 반 스푼, 참치 액젓 반 스푼, 설탕 반 스푼, 고춧가루 한 스푼, 고추장 한 스푼 넣고 약불로 볶아주다가 밥 한 공기, 콩나물 한 젓가락 넣고 중불로 볶아줄게. 마지막으로 김가루랑 참기름 넣고 한 번 더 볶아주면 완성이 돼. 고기 다 먹고 볶음밥 절대 포기 못하는 사람들은 저장 공유해놓고 꼭 따라해봐래.